반복한다. 여기는 유로타스. 호출부 델타 리마 파파 1294 알파 오버. 여기는 조사선 유로타스다. 이더스 들리면 응답하라. 나원. 기지 측 AI는 아직도 대답 안 해? 역시 보고받은 대로네. 어쩔 수 없지. 자동 착륙은 포기한다. 수동으로 착륙해야겠어. 내가 할게. 좀 흔들릴 테니 조심들 해. 휴, 부탁할게. 조정권 넘길게. 받았어. 수동 조작으로 전환. 확인. 착륙 전 확인 절차. 조명. 켰어. 착륙 장치. 이상무. 서러스트랑 브레이크는. 이상 없음. 착륙 준비 완료. 믿을 수 없군. 이렇게 커다란 걸 프린트할 수 있단 말이야? 로나 필라멘트 덕분이지. 응용 범위가 무궁무진하거든. 설계도만 있으면 거의 모든 걸 다 만들어낼 수 있어. 전화 정도 기기가 아니라 사람이 받으면 좋겠네. 뒤치다거리하러 탈까지 와줬는데 적어도 마중은 나와야 하지 않나? 착륙해서 확인해 보자고. 어서 위에 보고해야 해. 자, 다들 배터리 착용해. 시스템 동기도 잊지 말고. 통신 테스트. 다들 들리나? 그래, 문제 없어. 잘 들려? 채널 온라인. 좋아, 어서 가자고. 휴, 문제 없나? 왜 이래? 중력이랑 동기화가 안 되는데? 조심히 내려와. 켄, 빨리 와. 잠깐만, 가고 있어. 환영 파티도 없고 싱겁군. 딸 생일도 못 챙기고 출장이라니. 애가 있었어? 그거 힘들겠네. 아니야. 키워보면 이보다 소중한 게 없어. 여러분 환영합니다. 환경 최적화 시퀀스를 시작합니다. 잠시만 기다려 주십시오. 좋아, 가보자. 금방 끝내고 돌아가는 거야. 예. 요, 가자. 그래. 여긴 사방이 프린터 천지군. 이야, 여기서 보는 풍경도 진짜 멋진데? 크레이들에 오는 건 이게 처음이지. 어이 휴, 저 커다란 자국 좀 봐. 저걸로 뭐든지 만들 수 있다는 거지? 3D 프린터 말하는 거야? 난 잘 몰라.
어이닉, 설명 좀 해줘. 너희 교육 시간 때 뭐했어? 복습 좀 하고 있어, 켄. 난 먼저 갈게. 이건 평범한 3D 프린터가 아니라 루나 필라멘트 복제기야. 뭐 궁금한 거 있어? 내 말은 이걸로 뭐든지 만들 수 있다고 치자. 근데 이걸로 만든 것들은 부서지기 쉽다고 하지 않았어? 이렇게 커다란 걸 만들어도 괜찮은 거 맞아? 맞아. 강도가 다소 약한 건 사실이지만 품질을 개선하는 것보다 새로 출력하는 게 더 저렴하거든. 잠깐. 그럼 이 시설도 언제 무너질지 모른다는 소리야? 아니지. 상식적으로 생각해. 안전 기준은 당연히 충족해야지. 방금 네가 새로 만드는 게 더 싸다고 그랬잖아. 건물처럼 내구도가 요구되는 건 전용 복제기로 만들어. 어떤 차이가 있는데? 루나 필라멘트와 다른 물질을 결합하는 거야. 수고는 늘지만 안정성도 올라가지. 그럼 저게 그 건물 전용기란 말이지? 정답이야. 다른 질문은? 아니야, 이제 충분해. 생각보다 별로 안 어렵네. 앞으로는 네가 설명하면 되겠네. 이 앞에 단말기가 있어. 네 추력기를 사용할 차례야. 화물을 발판 삼아 올라와. 뭐? 계단은 없어? 아직 공사 중인 모양이야. 여기야. 갈게. 난장판이네. 여긴 자주 쓰는 곳이 아닌 모양이야. 뭐지, 이 자네는? 지원이 필요하겠어. 그레이들에 어서 오십시오. 용건을 말씀해 주세요. 길을 확보한 뒤 데이터 센터까지 데려다 줘. 알겠습니다. 맙소사, 어쩌다 이렇게 된 거지? 곧 직원 대부분을 직으로 돌려보낼 거라더라. 여긴 다 AI한테 맡기고 말이야. 그리고 이렇게 문제가 생기면 매번 우리가 오는 거지. 내가 맨날 말하잖아. 로봇은 믿을 게 못 된다고. 글쎄, 난 이 녀석 마음에 드는데. 그나저나 정말 이렇게까지 사람이 없단 말이야? 좀 이상하군. 설마 회사가 싹 다 해고해버린 건 아니겠지? 잠깐, 다들 이거 안 느껴져? 지진 활동이 감지되었습니다.
괜찮아. 둘은 경고. 우주복에 심각한 손상 발생. 응급처치 기능 정지 중. 경고. 우주복에 심각한 손상 발생. 응급처치 기능 정지 중. 루나 필라멘트 적층 개시. 우주복 기능 복구 중. 우주복 복구 완료. 생체 치료 기능 활성화. 세포 복구 개시. 생체 징후 안정. 의식 회복. 휴 윌리엄스. 이제 다 됐어. 괜찮지? 네가 치료해 준 거야? 맙소사 이런 곳에 애를 데려다니. 저기 안녕하세요. 자율기지 관리자 이더스입니다. 비인가자를 감지했습니다. 워커는 신속히 대상을 제거하십시오. 조심해. 뭔가 잘못 돌아가고 있어. 뜻이야. 손이 안 먹히잖아. 피노막을 안돼. 저기 가만히 있어. 비켜. 말 좀 들어. 내가 도와줄 수 있어. 제일이 방어벽 외 돌파. 제어 프로토콜 추출. 분석 중. 상호작용 행렬로 변환. 가시화 완료. 해킹 개시. 어떻게 된 거지? 설명할 수건 없어. 지금 가. 지금 뭐 한 거야? 해킹했어. 넌 인간이 아니야. 저 무슨 상황인 거지? 난 T.I. 아니 잠깐. 우선 여길 나가야겠어. 대장이 괜찮은 거야? 이렇게 대단한 지구에서 제거하십시오. 대장! 새끼야! 지구에 연락하라고? 무슨 수로?
생겼어. 내가 열게. 됐다. 우주국의 생성을 소리가 필요합니다. 안전을 위해 접근을 제한합니다. 리페어 카트리지를 사용하십시오. 생명유지 시스템의 복구를 확인. 잠금을 해제합니다. 여전이다. 이제 곧 멈출지도 몰라. 트램이 보여. 저걸로 탈출할 수 있어. 있다고? 뭘 해킹하는 거야? 이건 위험한 짓거 아니야? 아니야. 왜? 널 믿어도 될지 모르겠어. 하지만 조명 가지고는 방법이 없잖아. 거기 더 있다. 내가 해볼게. 얘 잘 붙잡고 있어. 이대로 트램까지 갈 테니까. 젠장, 안 되잖아. 저건 뭐야? 이랬을까? 비상모드 활성화. 목적지를 쉘터로 재설정합니다. 현재 이착륙장의 안전 상태가 기준치 이하입니다. 접근 터널을 봉쇄합니다. 봉쇄한다고? 그럼 우주선은 어떻게 돌아가는 거야? 맙소사. 대체 뭐가 어떻게 된 거야? 자, 이제 말해봐. 넌 대체 뭐야? 나는 DI-03367 크레이들에서 만들어진 최첨단 고성능 프레그마타야. 기본적인 인명구조 프로토콜을 탑재하고 알았어, 있으며 알았어. 일단 멈춰봐. 뭐 제품 설명서도 아니고. 그럼 다음 질문. 대체 여기서 무슨 일이 벌어진 거야? 그리고 로봇들은 왜 우리를 공격하는 거지? 나도 몰라. 최첨단이라더니. 나는 산 건가? 이제 나 혼자서 얘기를 하나? 저기 그 DI 뭐더라? 나는 DI-03367 크레이들에서 만들어진 잠깐, 최첨단 기다려. 고성능. 혹시 따로 이름 같은 건 없어? 말했잖아. 나는 DI-03. 자자. 들어봐. 앞으로 널 이렇게 부를게. 다이애나. 다이애나? 그래. 이제부터 네 이름은 다이애나야. 마음에 드니? 다이애나. 내 이름 휴야. 애는 잘 못 돌보지만 그래도 네 도움이 꼭 필요해. 휴. 다이애나. 그래. 휴. 다이애나. 휴. 다이애나. 휴. 다이애나. 휴. 다이애나. 휴. 다이애나. 휴. 다이애나. 휴.
다이애나. 다이애나. 프레그마타 1기와 성인 남성 1명을 감지. 비상시에 오신 것을 환영합니다. 필라멘트 소리 포탈 가동을 재개합니다. 자동 수리라 편리한데? 라이선스 레벨 0. 기본 기능을 재가동합니다. 좋아, 쉘터네. 여긴 비상전원으로 움직이는 모양이군. 그럼 지구로 연락할 방법이 있나 찾아보자. 아? 왜 안 되는 거지? 0111-0111-0111-0111-0111-0111. 어디 보자. 중계 채널이 잠겼네. 통신 타도 막혔어? 진짜. 이게 뭐야? 이거 봐. 태양광 발전소까지는 아직 트램이 움직이나 봐. 발전소에서 주 전원을 복구하면 통신탑까지 트램으로 갈 수 있겠어. 어떻게 생각해? 별로 멀지도 않아. 저기, 다이애나? 다이애나! 왜? 이 지점 보이지? 여기까지 안전하게 갈 수 있을까? 아니다. 안전한지 아닌지 어차피 모르지. 하지만 알 방법이 있어. 뭐, 정말? 거기까지 갔는데 안 다쳤잖아? 그럼 안전한 거야. 그러니까 가보자. 맞는 말이긴 해. 그럼 앞으로 잘 부탁해. 그래. 집으로 돌아갈 때까지 나도 잘 부탁할게. 이렇게 이야기하는 거 재밌어. 여기 있는 동안 많이 이야기하자. 네 해킹 말이야. 대체 뭘 어떻게 하고 있는 거야? 난 최첨단 고성능 프레그마타라서 이더스도 감당 못해. 그건 들었어. 그리고 다른 기기의 데이터를 조작하는 기능은 원래부터 가지고 있었어. 그래서 시험 삼아 해봤는데 된 거야. 신기하지? 놀라운데? 응용력이 무시무시한 AI 로봇의 일종이라 봐야 하나? AI 로봇의 일종이 아니라 난 최첨단 고성능 그래 바로 그거야. 넌 보면 볼수록 진짜 인간 아이 같아. 너 같은 로봇이 얼마나 더 있는 거지? 없을걸? 난 특별 제작됐어. 나는 DI-03367 크레이들에서 만들어진 최첨단 고성능 프레그마타야. 또 시작이네. 다이애나, 그건 이제 됐어.
거지? 현은 뭐하러 달에 왔어? 일하러 돈 벌어야 하거든. 놀러 온 게 아니야. 여기 사람들하고 연락이 끊어져서 무슨 일인지 확인하러 왔어. 처음엔 그냥 전파장애 정도로 생각했는데 괜찮을 거야, 휴. 달은 우주 폭풍 때문에 전파가 자주 끊어지거든. 타당한 추측이야. 혹시 위로해 주는 거야? 그거 고맙네. 그러니까 이더스가 기지 전체를 관리하는 AI란 말이지. 아니, 이더스는 로봇들만 관리해. 하지만 기지엔 어딜 가도 로봇이 있으니까. 어딜 가도 이더스가 있는 셈이군. 누가 이딴 설계를 한 거지? 여기 있다. 좋아, 그럼 이제 발전소 쪽으로 가볼까? 왜 이렇게 어둡지? 아무도 없는 모양인데. 이 구역 전체가 비상 모드에 들어갔나 봐. 근처에 전원 스위치가 있을 거야. 찾아보자. 잠겼어. 그야 비상 모드니까 당연한 건가? 꽤나 기다렸군. 됐어. 예비 발전기를 가동합니다. 완전한 기능 회복을 위해 최상층의 주전용 장치를 재기동하십시오. 뭐 최상층이라고? 최력이 몇 층이나 있는 거지? 왜 우릴 공격하는 걸까? 휴, 나쁜 짓 했어? 그냥 내일 하러 왔을 뿐인데 그게 나쁜 짓인가? 로봇이야. 휴, 잘 봐. 됐다. 그놈들 능력이 대단하던데. 자잘한 일부터 큰일까지 못하는 게 없어. 여긴 애들은 없지만 만일 있었다면 애들도 잘 봐줬을걸. 이더스가 녀석들을 관리하니 항상 필요한 장소에 알아서 가 있거든. 아, 그럼 우린 이제 어쩌지? 그냥 워커가 다 처리하게 두는 게 훨씬 나은 거 아닐까? 하지만 아직 인간만이 할 수 있는 일이 차고 넘치잖아. 새로운 혁신적인 사고를 하거나 아니면 새로운 사업을 펼치거나
아무튼 농땡이는 여기까지. 연구 결과를 계속 분석해야지. 또 뭐야? 도전하는 거야. 정리관. 본 구역의 대상 공세가 해제되었습니다. 모두 구역의 대상 공세가 해제되었습니다. 완전한 정상 가동을 위해 전력 발전기를 수동으로 재기동하십시오. 이중 잠금이라 별로 우리 반기지 않는 모양인데 그 애들 집어면 쉽게 타나들 수 있는 건가? 글쎄, 나도 몰라. 집중해. 정말 여기 직원 맞아? 보거든. 맛좀 봐. 좋아. 조심해. 어제 밤 소들이 있는 것 같아. 정말? 집중해. 아직 안 끝났어. 이걸 사용하면 쉘터로 돌아갈 수 있어. 편리하네. 상황이 안 좋다 싶으면 돌아가서 숨 좀 돌려도 되겠어. 본 구역의 대상 공세가 해제되었습니다. 좋아. 일단 하나 해결했어. 이건 멀리선 별로 힘을 못 써. 근데 해치우자. 너무 단단한데? 원코보다 훨씬 강해. 본 구역의 대상 공세가 해제되었습니다. 이걸로 되겠지. 이건 가까이에서 효과적이야. 우릴 노리고 있어. 좋아. 이거는 먹어.
대상 봉쇄가 해제되었습니다. 2개 남았어. 이걸로 적을 꼼짝 못하게 할 수 있어. 온 구역의 대상 봉쇄가 해제되었습니다. 지금 걸로 몇 개째더라? 4개째. 하나 남았어. 이것은 자식 사람을 실험지처럼 가지고 노는군. 수가 정말 마음에 안 드나 봐. 남들 간다. 저기 와. 모든 구역의 대상 봉쇄가 해제되었습니다. 완전한 정상 가동을 위해 전력 발전기를 수동으로 재기동하십시오. 5개. 지금 그게 마지막이고. 됐다. 목표기층으로 가야 하는데 여기로 내려가는 게 맞는 걸까? 이 앞에 엘리베이터가 있을 거야. 휴, 봐봐. 이게 뭐야? 이게 바로 지구야. 파란 부분은 전부 바다고 밖을 내다보면 여기서도 볼 수 있어. 근데 이상하네. 왜 반밖에 없지? 아, 프린터가 망가졌구나. 데이터는 문제 없어 보이는데 바다. 물이 엄청 많아. 반밖에 없어서 뭔지 잘 모르겠지? 자, 쉘터로 돌아가면 새로 만들어서 보여줄게. 정말 보고 싶어. 진짜 역시 아무도 없잖아. 빨리 지구 연락해야 하는데. 우주복 성능이 좋아질 거야. 이걸로 더 세게 공격해서 더 빨리 해칠 수 있어.
제거하십시오. 레이저 센서를 조심해야 해. 이동. 제동장. 잘했어. 피업 점프. 조심해. 좋아. 조심해. 서 있어. 이제 다 왔어? 글쎄, 제대로 가고 있는 건가? 좋아, 도착했다. 주전력 관리 장치란 건 어디 있지? 이걸로 데미지를 주기 더 쉬워질 거야. 전력 제한 해제. 주전원 재접속 중. 전력 공급 30%, 40%, 50%, 60%. 경고. 미승인 접근 감지. 주전원 접속을 중단합니다. 이더스입니다. 비인가자는 본 구역에 출입할 수 없습니다. 세크가드 프로토콜 기동. 스캔 개시. 목표 대상 발견. 대상을 제거합니다. 제거한다고? 우리? 아무래도 싸울 수밖에 없겠어. 준비. 이게 뭔지 아는 거 없어? 나도 살았어. 그건 아니라는 거지? 좋아. 어디 한번 본줄을 내자고. 간다. 양주, 빨리 건너. 지금 찬스야. 이거나 먹어. 끔찍이 짝짝. 내가 해볼게. 오버드라이브 프로토콜 이동. 우와, 방금 어떻게 한 거야? 내가 제대로 해낸 것 같아. 그러게, 굉장한데?
전력 공급을 재개합니다. 좋았어. 우리가 해냈어. 같이 해냈을 땐 이렇게 하는 거야. 이건 뭘까? 글쎄, 일단 챙겨서 쉘터로 돌아가자. 트램 노선에 새 행선지가 추가되었습니다. 이제 대규모 출력 실험장에 갈 수 있습니다. 기지의 전력 문제는 해결됐고 다음은 대규모 출력 시험장 통신탑이야. 저건 또 뭐야? 가까이서 볼래. 잠깐! 뭐야? 조심해. 안녕하세요. 쉘터에 맞는 도우미 케빈입니다. 도움이라고? 어디 숨어있다 지금 나타난 거지? 귀하께선 쉘터 라이선스 키를 가지고 있으시죠? 이거 말이야? 커다란 로봇을 쓰러뜨리고 얻었어. 그래서 이게 뭔가? 아주 적절한 질문입니다. 저는 지금까지 휴면 상태였습니다. 하지만 그 장치가 절 깨웠습니다. 덕분에 멋지고 다양한 서비스를 당신께 제공할 수 있게 되었습니다. 쉘터 레벨 1의 권한을 확인했습니다. 쉘터 레벨 업그레이드 완료! 중앙 단말기에 새로운 상품이 들어왔습니다. 이제 REM 복제기 베타를 사용할 수 있습니다. 케빈 시스템 로딩 중. 여러분 안녕하세요. 최신 서비스로 여러분께 더욱더 풍성한 쉘터 라이프를 제공합니다. 지금 바로 소개합니다. 케빈의 스탬프 클럽. 케빈 코인을 모아 쉘터의 새로운 기능을 열어보세요. 쉘터를 이용해주시는 여러분 모두에게 감사의 마음으로 케빈 코인 1개를 선물해드립니다. 스탬프 보드에도 많은 관심 부탁드립니다. 짜잔! 여기서 로봇의 정보를 확인하세요. 맞습니다. 그 물건이 제일 잘 나가는 물건입니다. 보람 레벨 최고치 달성! 도움이 되었다니 기쁩니다. 다음에 또다시 만나요. 이제 전력이 복구돼서 트램을 타고 다른 곳에 갈 수. 고마워, 빙글빙글 돌려볼게.
오늘은 뭐지? 진짜 지구는 이런 거 없었는데. 휴가 살던 곳은 어디지? 지구의 물건 재밌어! 지구본으로 보는 지구는 아주 작아서 어디든지 갈 수 있을 것 같아. 하지만 실제로는 달보다 훨씬 커. 신기하지 않아? 나도 너만 할 때 똑같은 생각을 했어. 노력하면 어디든지 갈 수 있겠다 싶었지. 그리고 실제로 네가 마음만 먹잖아. 어디든 갈 수 있어. 하나 좀 물어보자. 넌 얼마나 똑똑한 거지? 똑똑하냐고? 무슨 뜻이야? 특별한 추가 기능은 아무것도 없어. 그럼 여기서 무슨 일이 벌어진 건지 전혀 몰라? 응, 하나도 몰라. 그럼 넌 그냥 자폭 같은 거구나. 다이애나, 피곤하지 않아? 난 안 피곤해. 휴야말로 안 지쳤어? 아니, 나도 웬만해선 안 지치거든.